మీకు తెలుసు. పోతివిరో రామన్నా, పోతివిరో రామన్నా, పేదొల్ల ఉసురు తగిలి నీవు పోతివిరో రామన్నా, పసిబిడ్డల ఉసురు తగిలి మా బిడ్డల ఉసురు తగిలి పసిగుడ్డుల ఉసురు తగిలి నీవు పోతివిరో రామన్నా. తిరుపతిలో గుండు కొట్టి బొట్టు మీన బొట్టు పెట్టి రాడికల్లు నా అన్నలన్నాడు, రాడికల్ల కన్నను చంపి రక్తం బొట్టు పెట్టుకున్నాడు. పోతివిరో రామన్న, పేదొల్లా ఉసురు తగిలి నువ్వు పోతివిరో రామన్న. ఈ ఉసురు, ఉసురు అంటే ఏమిటి? మన మామూలు నా ఉసురు తగిలిపోతాను అని అంటారు కదా ఊళ్ళల్లో. ఆ ఇడియమును పట్టుకొచ్చాడు సాహిత్యంలోకి, పాటలోకి. ఇంత మాత్రమేనా? కాదు. చరిత్రని, తత్వశాస్త్రాన్ని, రాజకీయాలని కలిపి చెప్పడం పెద్ద ప్రత్యేకత పాటలో. నీ తాతకు తాత హిట్లరు గాడు, నీ తాతకు తాత హిట్లరు గాడు, నీవు లేనే నిల్వ నిలుగుతే ఎర్ర దండు వాణ్ణి చుట్టుముట్టుతే గుండె ఆగిపోయి గుటుక్కుమండు. నీ అయ్యకు అయ్యా నైజామోడు నాకెదురోడని విర్ర వీగుతే వీర తెలంగాణ చుట్టుముట్టుతే పైజామోడే పరుగు తీసినాడు. నీ అమ్మకు అమ్మ ఇందిరాగాంధీ జాతుల రక్తం పెండు కతాతే కాపలదారు కన్నెర్ర చేస్తే కాలిపోయినది బూడిదయ్యినది. చరిత్రలో ఎవరైనా సరే నియంతలు, ఒక్కొక్క నియంత ఇలా కూలిపోవలసిందే, కాలిపోవలసిందే అని ఒక సందేశాన్ని ఆ సందర్భంలో గద్దరించాడు. ఈ సాధారణీకరణమైన భాష మేధావులకి, మధ్యతరగతి వాళ్ళకి, సామాన్య ప్రజలకి ఏకకాలంలో పాటని అర్థం చేయించగలిగిన శక్తి దత్తర పాటకున్నది. ఎంత గంభీరమైన విషయాన్నైనా సరే కొండపల్లి సీతారామయ్య రాసిన వ్యవసాయిక విప్లవ పుస్తకాన్ని ఆయన చదివాడు, సమాజానికి చెప్పాలి. చెప్పాలంటే భారతదేశం భాగ్యసీమరా, ఖనిజ సంపదకు కొదవలేదురా, బంగారు పంటలు భూములున్నవి చావు ఎరగని జీవనదులురా, అంగట్లో నా అన్ని ఉన్నను అల్లున్నట్లు శని ఉన్నట్లు, సకల సంపదలు గల్ల దేశమున దరిద్రమెట్లుందో నాయన, దరిద్రమెట్లుందో నాయన. పెద్ద పెద్ద భూస్వాములే మరో తిమ్మిని బొమ్మిని చేసినారు రా, సెంటు భూమి చేసారకుండ కుక్క పేరు నా నక్క పేరు నా లెక్కలు రాసి పట్ట చేసిన. భూ సంస్కరణ బూటకంబురా, దోపిడి దొంగల నాటకంబురా, రైతు దేశముల రైతు బిడ్డకే భూమి లేదు ఎట్లో నాయనా, భూమి లేదు ఎట్లో నాయనా. టాటా బిల్ల నల్ల డబ్బుతో ఢిల్లీకెక్కిన రాజీవ్ గాంధీ తన లాభాలను తగలబెట్టడు, తన కంట్లో తను ఏలు గొడవడు, కట్టుకున్న అద్దాల మేడకు చిచ్చు పెట్టుకోడు నాయన. కాశారంగు జనసంగోడు 30 ఏళ్ల కింద చెప్పాడు గద్దర్. కాశారంగు జనసంగోడు కమలం బట్టుక వాసన చూసి హిందూ హిందూ బాయి అండు మతం గాంజయే గుంజుతున్నాడు.